새벽 한밤중 주차된 차량에 불길이 치솟았다. 범인은 방금 출소한 40대 남성이었습니다. 광주 남구 불과 2시간 사이에 차량 2대가 불탔습니다. 범인은 헌옷에 불을 붙여 차량 밑으로 던지는 방식으로 방화했고 다행히 인명피해는 없었습니다. 경찰은 CCTV 추적 끝에 광주 도심에서 이 남성을 긴급 체포했습니다. 그는 조사에서 단 한마디 기분이 나빠서 라고 말했습니다. 과거에도 방화 전과로 봉역 후 3개월 전 출소한 전력이 있던 남성이었습니다. 충격적인 방화 사건 여러분은 어떻게 보시나요? 댓글로 의견 남겨주세요. 그리고 좋아요, 구독, 알림 설정 부탁드립니다.